你在叫我什么？ 我在叫你大女儿。你真的在叫我大女儿？ 我真的在叫你大女儿。你还记得这里吗？风沙扑面，山石林立，这里的一草一木，都使人记忆犹新哦。叫你今晚替我为主发斗。 啊，我因冷而战。 天气并不寒冷。 我不寒而栗。 不寒而栗？你是含沙射影。 不。唉，岁月流逝，似风云，难写难收你风流心。昔日你患难自称，今日你心冷似冰，我怎不因冷而蹙？ 不要为我逢场作戏而耿耿于怀。放心吧，我此心就容不下第二个人。走，到森林去。 不，我不去森林。多尔衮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 ，快随我回宫。 既来到森林，怎能不从实究梦？走，到森林去。 不，多尔衮，我不去森林。多尔衮，我不去森林。多尔衮，我怕。 怕？怕什么？ 我怕森林有狼。 狼？哼，狼有什么可怕？莫非你是怕刺客？ 不。啊，森林怎会有刺客？ 难道你没有听说有人要杀我吗？ 杀你？普天下竟有人敢杀你？ 普天下敢杀我者，只有一人。 谁？ 你。哈哈哈哈哈哈！人言羞辱可耻，而你堪称绝色，岂非能杀尽天下豪杰？我又怎能赢你？有我在你身边，大可不必背过愁衣。走，到森林去。 不，我不去森林。多尔衮，多尔衮，我不去森林。多尔衮，多尔衮，不去森林。有计。 你中了谁的计策？杀！ 哦，这，你不要高兴得太早，你终必是毒箭。啊！宝玉，我对你说，我多尔衮公然负了天下，我天聪明，今连你也要杀。为什么？为什么？若不杀你，我儿福临乃是傀儡皇帝，我是被天下人不齿的残花败柳。杀了你，保住了我儿皇位，我乃母仪天下的孝庄太后。 母仪天下，孝庄太后。一片情意重。你一生才能得我心，得我心，快了我一生。为了你一层，为了你一层情，为了你披甲战马披甲衣，为了你腥风血雨不惜命，为了你官声再大也勇，为了你恨不成的20余年我无所求。我只求与你殊途同归，荣辱与共。 多尔衮，对你说过，多尔衮死在别人手里，算不得英雄，死在你手，也算千古风流。多尔衮。哈哈哈哈哈！